हाय गाइस वेलकम बैक टू अवर चैनल शाइनिंग शिवानी मरी रीसेंट मैं वीडियो अपलोड नॉर्मल गा व्हाट्सएप लो टेस्ट ड्राइव चेसामु दानिकी संबंधी फ्रेंड्स अंदर चाला मेसेजेस रिप्लाई चेस्तुन्नारु वाट इज वाट दानि गुरिंचि एक्सप्लेन चेयु इदि चेयु अनि टोटल गा नेनु शोरूम दग्गरिकि वच्चेसानु दानि गुरिंचि टोटल ब्रीफ मीकु इव्वडानिकि नाकु तेलिसिनंतलो मीकु ओक मंचि ब्रीफ इव्वबोतुन्नानु बजाज चेतक अंदर की तेस विषय कदा मन अशोक चक्रवर्ती एदे हारो हार चेतक मरी और हमारा बजाज फेमस अो अदे बजाज चेतक इपड़ लेडीस की अकूल का अगुण फ्यूचर्स तो लाच जी बजाज नीचे सो बजाज फस्ट वेहिकल लेडीस वेहिकल सन्नी नासी एन कं चला चुड़ सन्नी यूज माइंट बट इपू इंका अडवांस्ड टेक्नोलॉजी वी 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 इपू फ्यूएल बाइक्स अंटे चाला वर के इंट्रेस्ट चूप्चटू एन कटे चला एक्सपेंसिव अला टाइम बाइक्स चला चला फेमस बट अंटरी ने चपेलेन बिकाजे टेस्ट ड्राइव चेसना चेतक वंडरफुल दाने गुरी इन एक्सप्लेन चयबोना बंडी ओवराल लुक चूँ वेहिकल फुल दिन फीचर्स स्पेशालिटीज अभी तेसकोवाल कदा सो अला वीडियो चेसी अंदर की चूपस्ते वालू चांस फर्स्ट आफ् आल मैं प्लान ब्लॉग फाइनल वरकू चूँगी ना चैनल सब्सक्राइब चयी वीडियो चूसी लाइक चेसी नचिंदो लेदो कमेंट सेक्शन लो शेयर चेसुकोंडी एंड दीन गुरिंचि कंप्लीट ब्रीफ कावाली अंटे मन एग्जिक्यूटिव अडिगितेने वाळ्ळु कंप्लीट गा मन व्यूअर्स की गानी सब्सक्राइबर्स की गानी अर्थमैनट्लु चेप्पगलरु सो नाकैते कोन्नि पॉइंट्स तेलुसु एंदुकंटे नेनु ऑलरेडी दीनि ड्राइव चेसानु असलु वेहिकल नडुपुतुन्न फीलिंगे लेदु एदो कार लो एवरो तीसुकेल्तुंटे मन की एंत कंफर्ट फील अदे फील ड्राइव एंजॉय चैसा सो खचिता मैं एक्सपीरियंस मन मन हमारा बजाज अभी मन चेतक सो दीन गुरी कंप्लीट ब्रीफ इवाना की मैं एग्जिक्यूटिव रेडी तन फ्यूचर्स अभी चुप्तर हेवे लुक सो हाई गैस दी राजेश्वरी सो इधे चेतक कंप्लीट इलेक्ट्रिकल वेहिकल सो कंप्लीट मेटल बॉडी वस्तु मन की नार्मल इलेक्ट्रिकल वेहिकल बैठ चूस कंप्लीट फाइबर बॉडी उ बट ओन चेतक के मन की मेटल बॉडी उ कंप्लीट अंड कंप्लीट प्रीमियम फिनिश्ड वेहिकल अंक वैज ग्रांड लुक इलेक्ट्रिकल अंत चाल मंदिर लाइक रोबो स्कूटर्स अच्छाई अला फीडबैक उ बट ओन चातक लुक् वैज वेरी ग्रांड लुक लेडीस की बाग इन कलर्स मन को रेड ब्लू अंड गोल अंड ब्लैक कलर सो मन की कलर्स अवेलबल उ अंड एक्स्ट्रा फीचर्स वस्ते इक मन की लॉक बटन उदा इधे सेंसर अंडी कंप्लीट सेंसर बेस्ड मेरी सिंगल क्लिक फ्रंट एंड बैक सिग्नल्स अने ऐक्टिव अंड बटन सिंगल क्लिक फंक्शनिंग पार्ट मत ऐक्टिव सो इन वेहिकल न्यूट्रल दी ड्राइव मोड कंपलसरी स्टैंड अने रिमूव चेयर सो चाला मंदे मन की स्टार्ट काबट्टी एवरना चिन्न पिल्लल स्टार्ट सिचुएशन एना क्वेश्चन्स वच्चाई सो अंदुकने स्टैंड रिमूव चेयकुंडा मनं वेहिकल ड्राइव मोड पेट्टलामन्नमाट सो स्टैंड कंपलसरी रिमूव चेसी ब्रेक अप्लाई चेसी इक्कड मनं मोड सेट चेसुकुंटेने ड्राइव मोड लोकि वस्तुंदि वेहिकल मन की वेहिकल इक फ्रंट स्क्रीन चूस कार अडवांस्ड फीचर्स उ मन की चेतक अला फीचर्स सो इक मन मोड्स सैटी इक डी उ कदा इतने एको मोड अंड स्पोर्ट्स मोड टू मोड्स उठाई मन की एको मोडे मन 40 रेंज एको मोड सो अभी फुल चार्जिंग तो 90 किलोमीटर्स वरकू ट्रावल चयुटे फुल चार्जिंग अवाना 4 to 5 hours टाइम पड़ती
सो 100% चार्जिंग అవుతుంది ఎకో మోడ్ లో డ్రైవ్ చేస్తూ వెళ్తే 90 కిలోమీటర్స్ పక్కాగా వెళ్ళొచ్చు మీరు సో అదే మీరు 40 రేంజ్ క్రాస్ అయ్యారు అనుకోండి ఆటోమేటిక్ గా అయితే ఆటో కన్వర్షన్ అయిపోతుంది స్పోర్ట్స్ మోడ్ కి మళ్ళీ మీరు స్పోర్ట్స్ మోడ్ సెట్ చేసుకోవాల్సిన అవసరం ఉండదు సో ఆటో కన్వర్షన్ స్పోర్ట్స్ మోడ్ కి వచ్చేస్తుంది సో స్పోర్ట్స్ మోడ్ లో డ్రైవ్ చేస్తే 80 టు 85 వరకు మీరు ట్రావెల్ చేసుకోవచ్చు అండ్ ఇంకొక అడ్వాన్స్డ్ ఫీచర్ ఏంటంటే లైక్ కార్ లాగా మనకి ఇక్కడ రివర్స్ కూడా ఉంది మీరు బ్రేక్ అప్లై చేసి ఆర్ లాంగ్ ప్రెస్ చేశారు అనుకోండి వెహికల్ రివర్స్ మోడ్ యాక్టివ్ అవుతుంది అప్పుడు మీరు ఇస్తే బ్యాక్ వస్తుంది వెహికల్ అది కూడా ఫాస్ట్ గా వచ్చేయడ ఒక 3 స్పీడ్ వరకు మీరు రివర్స్ లోకి వెళ్ళొచ్చు అండ్ ఇక్కడ మీకు సిగ్నల్ పాయింట్స్ కూడా ఇక్కడ లెఫ్ట్ అండ్ రైట్ ఉన్నాయి మీరు ఇన్ కేస్ రైట్ కటింగ్ అవుతున్నప్పుడు రైట్ సిగ్నల్ యాక్టివ్ చేస్తే మళ్ళీ మీరు హ్యాండిల్స్ రైట్ గా రాగానే ఆటో కట్ ఆఫ్ అయిపోతుంది సిగ్నల్ అనేది లైక్ కార్ అండ్ ఇంకొకటి ఇక్కడ మీరు బ్లూటూత్ కనెక్టివిటీ కూడా ఇవ్వచ్చు బ్లూటూత్ కనెక్షన్ ఇవ్వచ్చు సో బ్లూటూత్ కనెక్టివిటీ ఆప్షన్ కూడా ఉంది మీరు లైక్ కాల్స్ ఏమైనా మీరు మీ బ్లూటూత్ కనెక్ట్ చేసుకొని మీ కాల్స్ ఏవే వచ్చాయి అనేది స్క్రీన్ మీద చూసుకోవచ్చు దాన్ని బట్టి మీరు అటెండ్ చేసుకోవచ్చు అండ్ మీరు మ్యూజిక్ కూడా ఇక్కడ స్క్రీన్ మీద కనిపిస్తుంది అండ్ ఇంకొకటి ఏంటంటే ఇక్కడ ఈ ఆప్షన్ ఉంది కదా దీన్ని సింగిల్ క్లిక్ చేస్తే మనకి ఫ్రంట్ బాక్స్ అనేది ఓపెన్ అవుతుంది ఇక్కడ మనకి చార్జర్ అంటే ఇప్పుడు మనం 90 కిలోమీటర్స్ వస్తుంది ఇన్ కేస్ 90 అబవ్ మనం వెళ్ళాల్సిన సిచ్యువేషన్ వచ్చినప్పుడు చార్జర్ అనేది ఈజీగా స్టోర్ చేసుకోవచ్చు ఇక్కడ బ్యాగ్ ఇచ్చారు కూడా మనకి చార్జర్ పెట్టుకొని దాంట్లో స్టోర్ చేసుకొని వెళ్ళిపోవచ్చు అండ్ మరి చార్జర్ ఎక్కడ పెట్టుకుంటామని ఆప్షన్ అనే క్వశ్చన్ వచ్చినప్పుడు మీకు దీనికి సపరేట్ గా పెద్ద టూల్ కిట్స్ ఏం అవసరం లేదు చార్జింగ్ కి నార్మల్ 3 పాయింట్ లెగ్ పిన్ ఉంటుంది కదా అది 5 ఆంప్స్ ఎక్కడైనా ఉందనుకోండి దానికి ఈజీగా పెట్టేసుకోవచ్చు లైక్ మన మొబైల్ కి ఎలా అయితే చార్జ్ చేసుకుంటామో అలానే ఈజీగా చార్జింగ్ చేసేసుకోవచ్చు అండ్ ఇక్కడ మనకి మొబైల్ పెట్టుకునే ఆప్షన్ ఉంది ఇక్కడ బెల్ట్ కూడా ఇచ్చారు మొబైల్ పడుకోకుండా ఇక్కడ మొబైల్ పెట్టుకొని ఇక్కడ యూఎస్బి కనెక్షన్ ఉంది మొబైల్ కి చార్జింగ్ కూడా పెట్టుకోవచ్చు అండ్ ఇక్కడ ఫస్ట్ ఎయిడ్ కిట్ ఇచ్చారు సింపుల్ ఫస్ట్ ఎయిడ్ బూట్ స్పేస్ సో ఇది జస్ట్ ఇలా మీరు క్లోజ్ చేస్తే క్లోజ్ అయిపోతుంది అండ్ అదే బటన్ మీరు లాంగ్ ప్రెస్ చేస్తే బ్యాక్ అనేది ఓపెన్ అవుతుంది సో ఇక్కడ ఏంటంటే మనం జనరల్గా స్కూటీకి ఏవైతే హెల్మెట్స్ యూజ్ చేస్తామో హెల్మెట్ని ఈజీగా మీరు స్టోర్ చేసుకోవచ్చు అండ్ ఇక్కడ మీరు ఛార్జింగ్ పాయింట్ అనమాట జనరల్గా ఏంటంటే ఛార్జింగ్ పాయింట్స్ బయట ఉంటాయి ఓన్లీ చార్జర్కే మనకి లోపలి ఇచ్చారు ఇక్కడ మీరు ప్లగ్ పెట్టేసుకొని ఆ వైర్ అనేది ఇక్కడ ప్లేస్ ఉంది కదా దీంట్లోంచి బయటకు వచ్చేస్తుంది యాస్ట్ క్లోజ్ చేసేసుకోవచ్చు సో ఎవరైనా మీరు చార్జర్ ముట్టుకున్నా సరే అది రాదు సో ఈజీగా మనకి లోపల ఉంటుంది అనమాట సో ఎటు వైపు నుంచి చూసుకున్నా సేఫ్ ప్లేస్ అండ్ ఇంకొకటి ఏంటంటే మీకు బ్యాటరీ కూడా దీని కింద ఇచ్చారు ఓకేనా మెయిన్ ఇంపార్టెంట్ మనకి బ్యాటరీ సో దీని కింద ఇవ్వడం వల్ల ఏంటంటే మీరు ఈజీగా చార్జ్ చేసుకోవచ్చు కొన్ని ఎలక్ట్రికల్ వెహికల్స్కి బ్యాటరీ ఫ్రంట్ ఇస్తారు కాల్ దగ్గర సో ఇన్ కేస్ ఫ్యూచర్లోనే ఎటు నుంచి ఏమైనా మనకి ఫ్రంట్ ఎక్కువ అవుతూ ఉంటాయి సో అందువల్ల ఫస్ట్ ఇంపాక్ట్ బ్యాటరీ ఉంటుంది అనమాట సో ఇక్కడ చాతకలు ఏంటంటే ఎటువైపు నుంచి చూసుకున్న సేఫ్ ప్లేస్ బ్యాటరీ అండ్ బ్యాటరీకి 3 ఇయర్స్ వారంటీ ఉంది లేదా 50,000 కిలోమీటర్స్ వరకు విచ్ ఈస్ ఎర్లియర్ అనమాట వారంటీ ఉంది బట్ యాక్చువల్ లైఫ్ వచ్చేసి 7 ఇయర్స్ ఉంది బ్యాటరీ సో 7 ఇయర్స్ వరకు మనకి బ్యాటరీలో ఎలాంటి ఇష్యూస్ ఉండవు ఇది జస్ట్ మీరు క్లోజ్ చేస్తే క్లోజ్ అయిపోతుంది అండ్ ఇక్కడ మీకు 3 కేజెస్ వరకు వెయిట్ స్టోర్ చేసుకోవచ్చు ఇది జస్ట్ క్లిక్ చేస్తే వస్తుంది 3 కేజెస్ 3 కేజెస్ సో కంప్లీట్ ప్రీమియం ఫినిషింగ్ మీకు లుక్ వైజ్గా కూడా వెరీ గ్రాండ్ లుక్ ఉంటుంది అంటే లేడీస్కి ఎక్కువగా యూజ్ అయ్యే ఫీచర్స్ అయితే ఉన్నారు రివర్స్ కానీ అంటే ఇప్పుడు రివర్స్ అనేది బాయ్స్ జనరల్గా యూజ్ చేయరు మనమే కొంచెం ట్యాపింగ్ చేసినప్పుడు చేసినప్పుడు కొంచెం ఇబ్బంది పడుతూ ఉంటాం చూసారు కదా మరి ఎగ్జిక్యూటివ్ ఏదైతే చెప్పారో టెస్ట్ డ్రైవ్కి టెస్ట్ డ్రైవ్స్ ప్రతి షోరూంలో బజాజ్ షోరూంలో టెస్ట్ డ్రైవ్స్ జరుగుతున్నాయి వెళ్ళండి ఒకసారి మేము చెప్పిన ఫీచర్స్ అన్నీ చూడండి అండ్ బండిని అయితే మనం డ్రైవ్ చేస్తే ఎలా ఉంది అంటే నిజంగా కార్లో హెవెన్లో వెళ్తున్న ఫీల్లో ఉంది అండ్ నాకైతే చాలా బాగా నచ్చింది మేమైతే దీన్ని తీసుకోబోతున్నాం అండ్ మీరు కూడా ట్రై చేయండి నచ్చుతుంది ఖచ్చితంగా అండ్ మీ అందరికీ యూజ్ అవ్వాలని బ్లాగ్ చేయడం జరిగింది అందరూ లాస్ట్ వరకు చూడండి ఇప్పటి వరకు మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి ఈ వీడియో ఫుల్ చూసి లైక్ చేయండి మీ ఫీలింగ్ని మీరు ఆల్రెడీ టెస్ట్ డ్రైవ్ చేస్తే మీ ఫీలింగ్ని మాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి బై బై సబ్స్క్రైబ్ నౌ అండ్ ప్రెస్ ద బెల్ ఐకాన్ Never miss an update.